అయ్యారు అమ్మా మీరు దేవుడి మీద భస్మం కవేయండి. నీ ఇష్టం, నీకు అందుతా వస్తుందా? కాళ్ళు నొప్పున్నదో? అయ్యారు హరిద్రా చొన్నాది కుంకుమ విలేపనాది కస్తూర్యాది సమస్త సౌభాగ్య ద్రవ్యాన్ని సమర్పయామి. పూజార్థే పుష్పం పరికల్పయామి. ఒక్కొక్క పుష్పం వేయండి దేవుడి మీద నామం చెప్పిన కొద్దీ. ఓం సుముఖాయ నమః, ఏకదంతాయ నమః, కపిలాయ నమః, గజకర్ణికాయ నమః, లంబోదరాయ నమః, వికటాయ నమః, విఘ్నరాజాయ నమః, ధూమకేతవే నమః, గణాధ్యక్షాయ నమః, పాలచంద్రాయ నమః, గజాననాయ నమః, వక్రతుండాయ నమః, శూర్పకర్ణాయ నమః, హేరంభాయ నమః, స్కందపూర్వజాయ నమః, సిద్ధివినాయకాయ నమః, కుమారగురవే నమః, మహాగణాధిపతికే నమః, వినాయకాయ నమః, ప్రేమాతురాయ నమః, ద్విముఖాయ నమః, ప్రముఖాయ నమః, సుముఖాయ నమః, సుప్రదీపాయ నమః, మహాగణాధిపతయే నమః. ఓం సుముఖాయ నమః, ఓం ఏకదంతాయ నమః, ఓం కపిలాయ నమః, ఓం గజకర్ణికాయ నమః, ఓం లంబోదరాయ నమః, ఓం వికటాయ నమః, ఓం విఘ్నరాజాయ నమః, ఓం ధూమకేతవే నమః, ఓం గణాధ్యక్షాయ నమః, ఓం బాలచంద్రాయ నమః, ఓం గజాననాయ నమః, ఓం వక్రతుండాయ నమః, ఓం శూర్పకర్ణాయ నమః, ఓం హేరంబాయ నమః, ఓం స్కందపూర్వజాయ నమః, ఓం గజాననాయ నమః, ఓం గణాధ్యక్షాయ నమః, ఓం విఘ్నరాజాయ నమః, ఓం వినాయకాయ నమః, వైమాతురాయ నమః, విముఖాయ నమః, ప్రముఖాయ నమః, సుముఖాయ నమః, కృతినే నమః, సుప్రదీప।